ރައީސް އަބްދުﷲ ޔާމީނު ވެރިކަމަށް ވަޑައިގަތުމުގެ ކުރިން ރައްޔިތުންނަށް ވެފައިވާ ވައުދުތަކާ އެ ވައުދުތައް ފުއްދުމަށް ކުރަމުންދާ މަސައްކަތްތަކާ ބެހޭގޮތުން ދިޓީވީގަ ވާހަކަފުޅު ދައްކަވަމުން ޒުވާނުންނާ ބެހޭ މިނިސްޓަރ މުޙައްމަދު މަލީހު ޖަމާލް ވިދާޅުވީ، ރައީސް އަބްދުﷲ ޔާމީނުގެ ސަރުކާރުގެ ފާއިތުވެދިޔަ 125 ދުވަހަކީ ރައްޔިތުން މިހާތަނަށް ނުދެކޭ ފަދަ އުފާވެރި ކަންތައްތަކެއް ސަރުކާރުން ގެނެސްދިން ދުވަސްތަކެއް ކަމަށާ، އެކަން ރައްޔިތުންގެ މޫނުމަތިން ފެންނަމުންދާ ކަމަށް. އެގޮތުން ރާއްޖެއަށް ދިމާވެފައިވާ އިޤްތިޞާދީ ގޮންޖެހުންތަކަށް ހައްލު ގެނެސް، 65 އަހަރުން މަތީގެ މީހުންނަށް ދޭން ބުނެފައިވާ 5000 ރުފިޔާގެ އެލަވަންސް ދެމުން ދާކަމަށް މަލީހު ވިދާޅުވި. މަލީހު ވިދާޅުވީ، ޕްރޮގްރެސިވް ކޯލިޝަންގެ ސަރުކާރަކީ އެމްޑީޕީގެ ސަރުކާރާ ޚިލާފަށް ރައްޔިތުންނަށް ވެފައިވާ ވައުދުތައް ފުއްދާ، އަދި ރައްޔިތުންނަށް ނުވާ ވައުދުތައް ވެސް ފުއްދަމުންދާ ސަރުކާރެއްގެ ގޮތުގަ ރައްޔިތުން ދެކެމުންދާ ކަމަށް. ސަރުކާރުން ރައްޔިތުންނާ ގުޅިގެން ކަންތައްތައް ކުރަން ފެށުމުން މިއަދު އެމްޑީޕީ ވަރަށް ބޮޑަށް ބޭޒާރުވެފައިވާ ކަމަށް މިނިސްޓަރ ވިދާޅުވި. އޭރު ގަބޫލު ނުކުރި އެމްޑީޕީގެ ވަރަށް ގިނަ މެމްބަރުންތަކެއް ވެސް މިހާރު ގަބޫލުކޮށްފި މި ސަރުކާރަކީ ވައުދު ފުއްދާ ސަރުކާރެކޭ އަދި ބުނާ ބަހާ އަމަލާ ބަހާ ދިމާވާ ސަރުކާރެއް ގޮތުގަ. އަޅުގަނޑުމެން އެކި އެކި ޕްރޮގްރާމްތަކުގަ ދެއްކި ވާހަކަތައް ބައެއް ވާހަކަތައް ގަބޫލުކުރަން އެހާ ފަސޭހައެއް ނުވި. އެހެންނަމަވެސް މިހާރު ބަހާ އަމަލާ ދިމާވާތީ ތިމަންނަގެ ވިސްނުން މުޅިން ބަދަލުވެއްޖެ. އެހެން ވީމައޭ ތިމަންނަމެން ޕްރޮގްރެސިވް ޕާޓީގެ ކެންޑިޑޭޓުން، ޕްރޮގްރެސިވް ކޯލިޝަންގެ ކެންޑިޑޭޓުންގެ ފަހަތުގަ މިތިބީ. އެ ތިމަންނަމެން ގަބޫލުކުރާ ގޮތުގަ މިވަގުތު ރައްޔިތުންގެ މަޖިލީހުގެ އަޣްލަބިއްޔަތު އެ ސަރުކާރެއް ހިންގާ ކޯލިޝަނަށް ލިބިއްޖެ އެވެގެން ދާނެ ގައުމަށް ސުލްހަ މަސަލަސްކަން މިހާރަށްވުރެސް ބޮޑަށް އަންނާނެ ކަމެއް ގޮތުގަ، ރާއްޖެ ބޭރުގެ ބޮޑެތި ބިޔަ އިންވެސްޓްމަންޓްތައް އަންނާނެ ކަމެއް ގޮތުގަ، އޭގެ ހަގީގީ ފައިދާވެރިންނަކަށް ވާނީ ތިމަންނަމެން ނޫންހޭ. އެއީ ހަގީގަތުގަ މި ދިވެހިންގެ މި ޒުވާނުންގެ ވެސް ވިސްނުން ހުރި ގޮތަކީ. ރައީސް އަބްދުﷲ ޔާމީނު އިސްވެ ހުންނަވައިގެން ރާއްޖޭން ތެޔޮ ހޯދުމަށް ކުރަމުންދާ މަސައްކަތްތަކާ ބެހޭގޮތުން ވާހަކަފުޅު ދައްކަވަމުން މަލީހު ވިދާޅުވީ، ރާއްޖޭން ތެޔޮ ހޯދުމަށް ރައީސް ވެވަޑައިގެންފައިވާ ވައުދަކީ، ސަމާސާއަކަށް ނުވަތަ ރިޔާސީ އިންތިޚާބުގެ ބޭނުމުގަ ވެވަޑައިގެންފައިވާ ވައުދެއް ނޫން ކަމަށް. މިހާރު ރާއްޖޭން ތެޔޮ ހޯދުމުގެ މަސައްކަތް އިޤްތިޞާދީ ކައުންސިލުން ވަރަށް ބާރަށް ކުރިއަށް ގެންދާ ކަމަށް މަލީހު ވިދާޅުވި. އެގޮތުން ދިވެހިރާއްޖޭން ތެޔޮ ފެންނާނެ ކަމުގެ އަލިމަގު ފެންނަމުން ދާ ކަމަށް ވެސް މަލީހު ވަނީ ވިދާޅުވެފަ. ވާގިފުޅާއެކު ދިވެހިރާއްޖޭން ތެޔޮ އަދި އޭގެ އިތުރަށް ހަމަ ގޭސް ވެސް އިރާދަކުރެއްވިޔާ ފެނިގެން ދާނެ. އެކަމަށް މި ހެކިދޭ ސައިންޓިފިކް ދަލީލުތައް މިހާރު އަޅުގަނޑު ވަނީ ފެނިފަ. މި އަޅުގަނޑުމެން މި ފާއިތުވި ވަރަށް ދިގު މާޒީއެއްގަ ކުރެވިފަހުރި ރާއްޖޭން ތެޔޮ ހޯދުމަށްޓަކާ ކުރެވިފަހުރި މަސައްކަތްތައް ވެސް މިހާރު ބަލާފިން. އޭގެ އިތުރުން މިހާރު ވެސް ދުނިޔޭގެ ކަންކޮޅުތަކުގަ ހުރި ދިރާސާތައް އަޅުގަނޑުމެން ތަފާސް މި ބަލާފިން. އެއިން ދައްކާދޭ ގޮތުގަ ހަގީގަތުގަ ރާއްޖޭން ތެޔޮ އަދި ގޭސް ފެނުމުގެ ފުރުސަތު ވަރަށް ބޮޑު. އެގޮތުން ބިޑު ކުރުމުގެ ކުރިން ކުރަންޖެހޭ އެކި އެކި ދިރާސާތައް ވަރަށް ބާރުމިނުގަ އަޅުގަނޑުމެން އިޤްތިޞާދީ ކައުންސިލާ އަދި އެސްޓީއޯއާ ގުޅިގެން މިހާރު މަސައްކަތް ވަނީ ފަށާފަ. އެކަމަށް ޚާއްޞަ ކޮމިޓީއެއް ވަނީ ނެގިފަ. އަދި ރާއްޖޭން ބޭރުގެ ކަމާ ގުޅުންހުރި ބިޔަ ބޮޑެތި ކުންފުނިތަކާ އަޅުގަނޑު މަޝްވަރާ ކުރަމުން މިދަނީ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ވަރަށް ކައިރި މުސްތަޤްބަލެއްގަ އަޅުގަނޑުމެންނަށް އެ ބިޑިން ޕްރޮސެސް ހުޅުވާލެވޭ ހިސާބަށް އަންނާނެ. އަޅުގަނޑުމެން ކަންތައް ކުރުމުގަ ވެފަވާ ބޮޑެތި ބިޔަ ވައުދުތައް މި ފުއްދުމުގަ ވަރަށް ބާރުމިނުގަ ކަންތައް ކުރިއަށް މިދަނީ. ރާއްޖޭން ތެޔޮ ހޯދުމުގެ މަސައްކަތް ކުރަމުން ދާކަމަށް ޒުވާނުންނާ ކުޅިވަރާ ބެހޭ މިނިސްޓަރ މުޙައްމަދު މަލީހު ޖަމާލް ވިދާޅުވެފަވާއިރު، އިއްޔެ ރައީސުލްޖުމްހޫރިއްޔާ އަބްދުﷲ ޔާމީނު އަބްދުލް ޤައްޔޫމް ވެސް ވިދާޅުވީ، ރާއްޖޭން ތެޔޮ ފެނޭތޯ ބެލުމުގެ މަސައްކަތް ވަރަށް ބާރަށް ކުރިއަށްދާ ކަމަށް. އަދި ރާއްޖޭން ތެޔޮ ފެނިއްޖެނަމަ، މުޅި ރާއްޖެ ތަރައްގީކޮށް ބަދަލުކޮށްލެވޭނެ ކަމަށް އެމަނިކުފާނު ވިދާޅުވި. ކިތަންމެ ސަމާސާ ގޮތަކަށް ނަމަވެސް، އަޅުގަނޑާ ވާދަ ކުރައްވާ ބޭފުޅުން އަޅުގަނޑަށް ސަމާސާ ކުރެއްވި ނަމަވެސް، ﷲ ރަޙްމަތާއެކީ ދާދި އަވަހަށް ފެށިގެންދާނީ ދިވެހިރާއްޖޭގެ ކަނޑުގެ ސަރަޙައްދުން ﷲގެ ރަޙްމަތާއެކީ އެއްވެސް މިންވަރަކަށް ތެޔޮ ފެނޭތޯ، ތެޔޮ ހުރިތޯ ބެލުމުގެ މަސައްކަތުގެ ހުރިހާ މަސައްކަތްތަކެއް މިހާރު އެވަނީ ފެއްޓިފަ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން މިކަން ވެސް ކުރާނަމަ. ﷲ ރަޙްމަތާއެކީ މިކަމުގަ މާތް ﷲގެ ބަރަކާތް މިންވަރު ކުރައްވާށި. އަޅުގަނޑުމެން ބޭނުންވަނީ ދިވެހިރާއްޖެއަށް ބޭނުންވާ ތަރައްގީ ހޯދުން.